హలో అండి, నేను ఈరోజు వీడియోలో అమెరికాలో ఇల్లు కట్టక ముందర ఎలా ఉంటుంది అని చూపిస్తున్నాను. వీడియో నచ్చితే తప్పకుండా లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. చాలామంది అయితే వీడియో చూస్తున్నారు కానీ సబ్స్క్రైబ్ అయితే చేసుకోవట్లేదు. ఖచ్చితంగా సబ్స్క్రైబ్ అయితే చేసుకొని చూడండి, వీడియో నచ్చితే మాత్రమే. ఇప్పుడైతే వీడియోలోకి వెళ్ళిపోదాం. మనకి ఇక్కడ బయటంతా మెటీరియల్ అది నేను చూపించేదంతా అలా పైన కవర్ లాగా కనిపిస్తుంది, అది కవర్ చేసింది. అదే మనకి రాక్ షీట్ అంటాము. ఇక్కడంతా ఇటుక రాళ్ళు ఉన్నాయి. మనకిలాగా వీళ్ళైతే సిమెంట్ అవేం యూజ్ చేయరు, మీకు తెలుసు కదా. వీళ్ళంతా చెక్కలే, ఇటుకలు ఇవే యూజ్ చేసేది, ఎక్కువ చెక్కలే వీళ్ళు. ఇప్పుడు నేను చూపించేదంతా మెటీరియల్. ఇంతకు ముందర వీడియోస్లో కూడా నేను చాలాసార్లు చెప్పాను, ఇక్కడ అంతా సిమెంట్ ఏం యూజ్ చేయరు, మొత్తం చెక్కలతోనే కడతారు నీళ్ళు. ఇది లోపల ఎంట్రన్స్. ఇప్పుడు ఈ వీడియోలో చూపిస్తున్న ఇల్లంతా 2 ఫ్లోర్ హౌస్. ఇది అంటే మనకి కింద పైన ఉంటుంది. ఇక్కడ మెట్లు కనిపిస్తున్నాయి చూడండి. ఇది లోపలంతా మెటీరియల్ ఉంది. ఇంకా లోపల ఏం కాలేదు, జస్ట్ బయటకు అలా రాక్ షీట్ ఒకటి వేసున్నారు. లోపలైతే ఏం కాలేదు. ఇంకా ఇవి మెట్లు, జస్ట్ ఇలా పైన కట్టడానికి ఇలా మెట్లు ఒకటి వేసున్నారు. ఇక్కడ ఇల్లులు అయితే చాలా ఫాస్ట్గానే కట్టేస్తారు. ఇది ఇలా కనిపిస్తుంది కదా, ఇంకొక మ్యాక్స్ 2-3 నెలలు అయితే మొత్తం అయిపోద్ది. ఇది ఇక్కడ చెక్కలతోనే కాబట్టి చాలా తొందరగానే కట్టేస్తారు ఇల్లంతా. నేను ఇలా మెట్లు ఎక్కడానికి లేదు, ఇంకా పైకి వెళ్ళడానికి లేదు. ఈ బెడ్రూమ్స్ అలాగే విండోస్, ఇవి విండోస్. నేను చూపించే ఈ వీడియోలో ఇల్లు అయితే పెద్ద ఇల్లే, ఎందుకంటే మనకి 2 స్టోరీ అంటే కింద పైన. సో కింద పైన అంటే ఖచ్చితంగా మనకి పెద్దదే వస్తుంది, చిన్నదైతే రాదు. అంటే చాలానే రూమ్స్ ఉంటాయి, ప్లస్ మీడియా రూము అన్నీ ఎక్కువే ఇక్కడ. ఇది వెనకాల బ్యాక్ యార్డ్. ఇది ప్రతిదానికి బ్యాక్ యార్డ్ ఇలాగే ఉంటుంది, అది చిన్న ఇల్లైనా పెద్ద ఇల్లు అయినా కూడా. మెటీరియల్ కూడా మీకు చూపిస్తున్నాను, చెక్కలు ఇటుకలు అన్నీ. ఇది మొత్తం బ్యాక్ యార్డ్. అక్కడ రెడ్ ఫెన్సింగ్ లాగా ఉంది కదా, అదంతా ఈ ఇల్లుకే అనమాట. దీన్ని అయితే రాక్ షీట్ అంటారు, ఇలా పైన కవర్ చేసి ఉండేదాన్ని. నేను ఇంతకు ముందర వీడియోస్లు అన్నీ జస్ట్ మీకు బయట నుంచే చూపించాను కానీ చిన్నిల్లు పెద్ద ఇల్లు ఎలా ఉంటాయని ఇదైతే ఇప్పుడు చూపించలేదు కదా. మీకు ఉంటుంది కదా డౌట్, అసలు చెక్కలతో ఎలా కడతారు అని, అందుకే ఈ వీడియో అయితే తీశాను. ఇక్కడైతే ఫస్ట్ మనకి చెక్కలన్నీ పేర్చుకుంటారు ఒక దగ్గర, దాని తర్వాత దానిపైన అయితే కాంక్రీట్ వేస్తారు, అలాగే స్ట్రాంగ్గా ఉండడానికి. ఇక్కడ ఏ ఇల్లు తీసుకున్నా కూడా మనకి చెక్కలు అలాగే నెయిల్ ఒకటి తీసుకుంటారు, టక మనం బిగిచ్చేస్తారు. అందుకే ఇక్కడ చాలా ఫాస్ట్గా ఇల్లులు అయితే అయిపోతాయి. నెక్స్ట్ వీడియోలో అయితే ఇంకా అసలు ఇల్లు కట్టక ముందర అసలు ఎలా వర్క్ స్టార్ట్ అవుతుందని చూపిస్తాను. వర్కర్స్ కన్స్ట్రక్షన్ చేస్తుంటారు కదా, అక్కడి నుంచి చూపిస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. ఇంతే అండి వీడియో అయితే. వీడియో మీకైతే నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చితే తప్పకుండా లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి.